안녕하세요, 리세입니다. 번데기란님 안녕하세요. 피기로님 안녕하세요. 글쎄요. 좋은 생각이에요. 그럼 선착순 5명 같습니다. 까칠뼈치님 안녕하세요. 에휴, 이름 어렵다. 승승따꾸님도 안녕하세요. 롤핀이 안녕. 그래, 자 마지막 한 명은 탱가까지. 그럼 시작. 당신은 의사입니다. 나 의사네? 자, 의사. 좀 많이 갈렸네. 네. 자, 살릴 사람을 역시 자힐. 헐, 뭐야, 누가 나 죽이려고 했냐? 응? 잠깐만요, 피기로님. 피기로님 직공 때 아무 말 안 하지 않으셨나요? 피기로님, 말을 좀 빨리 털으셨어야죠. 당연히 찬. 오예, 한 명 죽었고. 맞네. 다음날부터는 경조결 하기로. 자, 경조결. 이건 각자 알아서 투표. 이거 텐가야, 100%. 이거 텐가라고. 아니, 이게 텐가가 돼? 마피아가! 예이! 재밌었다. 근데 그러면은 롤핀이랑 그 뾰치님은 둘 다 경찰이 맞았던 거예요? 그래, 재밌었다. 그러면 우리 소통을 좀 해볼까요?